मुझे नमस्ता ओ नल्वर एमएलए रामायण कंपनी नल्वर एमएलए इधर परम पवित्र परम पवित्र कनकल कांग्रेस पार्टी कमे कांग्रेस पार्टी पटे मंदिर कलते पन्े मंदिर आये नीन नल्वरों आलवरी मुगर एमएलए बेलापर एमएलए पीनमगढ़ एमएलए ना तांगूर एमएलए वील मुगर कांग्रेस पार्टी गेलि इंतकमर मैंने अमर वही अड़कोचि वाल निकल मैं चूपे केसीआर माला गुर्रमला केसीआर मैं गुर्रा वाल विनवरकू मन बतल की वाल विनवरकूटाई पिने चलिए कुला चवा कावच्छा मा बतक पिने रावचन को चलिएगा पिने चलिएगा इवरकना उद्योग इंतजार नी उद्योग रावे कावाले वमरी उद्योग उद्योग नी नीलू रावे कावाले वमरी नी निधन कावाले वाली लक्ष रूपये इनको रे चवर की ये वर इंडलो ये एस इंडलो ये अनगर जात इंडलो पिने चलो आमको आ मल्ले बिडको मूड वेल नूट पद रूपये बुद्धिस्ता तीन तीन पारंपर को चुता केसीआर इच्छिंदा नागे ना इच्छिंदा रूपये चुक बिडल की निरुद्योग इवेदा केसीआर धनिक राष्ट्र में संपद को राष्ट्र में भारत देश नंबर वन राष्ट्र में नोरा नी नागरा पार्टी पट आगेगा एन क एम हामी ने इच्छा डबल बेड्रूम लेकिन नाशन मूड वेल नूट पद रूपये नाशन चवर की मन को तागे नीलिस्ट मन पेर नलब रूपये अंतर गोटे चुपचुद्ध नीत रूपये आदाय लेकोड़ नी कि लेकना नी जा लेकना नी रखी नमक नी इंट अबाई पुटना अम्मा पुटना आ अम्मा की पुटना पुटने मन डबे मत गोपाली धा पा बिडल पुटन का पुटना आ बिड पुटन आड़बिडना मग पिना लक्ष इन अब तो पुटे मत असल पुटने बिड को अब तो पुट इवा इला मुनगोल के अंदा मुनगोल राजगोपाल गारे कंटे मुझे मन अंदर एंपी कादा राजगोपाल गारे कंटे मुझे मन अंदर एंपी इकड़ा अंत कुछ एमएलए मैं ईदार ईदे अधिकारेवा नीतो प्रति निजर्ग वरकल हास्पिटल केसीआर कदा प्रति मंडल में मुफ्ई पड़क हास्पिटल केसीआर कदा नीन अड़ना राजगोपाल अटे कांग्रेस पार्टी गेलिंद इकना नी टीआरएस पार्टी एमएलए तुम्बई निजर्गा नी सर तेरना मिगता निजर्ग इकड़ना नी गवर्नमेंट वड़क हास्पिटल पेटनामा चवर की इनको उ हास्पल चलो मैं रेवे स्कूल पड़ता वे चलने स्कूलों बिल चलने स्कूलों मन अंत अड़कने सीधे इन अभी रेलवे स्टेशन आकूलों आकूलों डबूल सकते राकते कल नूने कल वस्तु तिटा उसे मन बिडल अस्वस्थता मन वास्तव कदा प्रति नित्यम एदोक रेजिस्टर स्कूल मन पिल कल आरंदी दवाखान पड़े अवतर मैं वास्तव कदा ये बिजड़ी शव ये बिक्क मैं वस्तान मुख्यमंत्री गार की मन पिल चलने हास्टल मन पिल चलने रेजिस्टर स्कूलों बोलने वैटे चूस बाध्यता मन ओट मत बाध्यता मन ओट मत मन को नवकर इवा ये इवन इवी बाे
తప్పకుండా రెసిడెన్షియల్ స్కూల్లో మన పిల్లలకు మంచి మంచి భోజనం మంచి చదువు వాళ్ళ బతుకు బాగుపడితే ఈయన గవర్నమెంట్ పోకుండా ఈయన గవర్నమెంట్ పోకుండా సాధ్యం కాదు. డబుల్ బెడ్రూమ్ రావాలన్నా వాళ్ళకి పెంచలు పోతే అంటూ ఏది పేరు గుర్తుపెట్టుకోండి. కళ్యాణ లక్ష్మి చెక్కు లేదు, 22 సంవత్సరానికి ఇస్తాడు. రేపు భారతీయ జనతా పార్టీ వస్తే కళ్యాణ లక్ష్మి చెక్కులు పెళ్లి పండుగలోనే ఇచ్చే ఇబ్బంది పెట్టుకుంటుంది. పెన్షన్ 3 నెలల దాకా ఆ పెన్షన్ ఇవాళ ప్రతి నెల 18 పెన్షన్ ఇచ్చే సత్తా ఉంటాం. పైన నరేంద్ర మోడీ అన్నారు కాబట్టి నరేంద్ర మోడీ గారి ఆశీర్వాదంతో వారి సపోర్ట్తో ఇవన్నీ కూడా గొప్ప చేసే బాధ్యత మానవ ఉంటుంది. దేశంలో 29 రాష్ట్రాలతో 19 రాష్ట్రాలే భారతీయ జనతా పార్టీ అధికారం గుర్తుపెట్టుకోండి. వాళ్ళకు నచ్చకపోతేనే ఏం చేయకపోతేనే వాళ్ళ గవర్నమెంట్ 20 వేలు ఉంటుందా? ఇలా 5 ఏళ్ళకే ఆగమైపోతుంది కేసీఆర్ గారు, 5 ఏళ్ళకే ఆగమైపోతాడు. మరి 25 వేలు గవర్నమెంట్ కొంత ఫస్ట్ అర్థం చేసుకోండి. ఇవాళ కేసీఆర్ గారు అంతా కూడా 4 ఏళ్ళలో బయటికి పోయాడు, తెలంగాణ లోపల అయిందాన్ని ఆకిట్లో పెట్టి కాండాన్ని కంచాల పెట్టడంలో గనుడు కేసీఆర్ గుర్తుపెట్టుకోండి. చేసే మాటలు సీఎం ఉంటాయి, చేసేది మాత్రం దొంగపా ఉంటాయడానికి నేను ఒకటే ఒక ఉదాహరణ చెప్తా. హైదరాబాద్ చుట్టుపక్కల నాయకులు చెప్తుంది, హైదరాబాద్ చుట్టుపక్కల ఎస్టీలకు బీసీలకు అనగాన వర్గాలకు ఇచ్చిన ఎన్నడే ఇచ్చిన భూములన్నీ కూడా వాటి మీద కల్లేసి ఇవాళ 5,800 ఎకరాల భూముల్ని మీకు 4,000 ఎకరాలు ఇస్తాం, 2,000 ఎకరాలు ఇస్తాం అని తీసుకొని రియల్ ఎస్టేట్ బ్రోకర్లుగా మారిపోతున్నాం. మా రియల్ ఎస్టేట్ బ్రోకర్లుగా మారిపోతున్నాం. మా హోటళ్ళకేమో ఒక కుటుంబానికి 1,00,000 రూపాయలు రుణమయ్యేది ఇవ్వు, ఓ 10,00,000 రూపాయలు బ్యాంక్ రుణమైతే ఇవ్వు, కానీ మా 8 ఏళ్లలో ఒక్క ఒంటరి కుటుంబం అయినా 1,00,000 రూపాయలు సంపాదించుకుంటుంది దీనివల్ల. కానీ ఆయన మాత్రం సొంత గాలి మోటర్ కొన్నాడు, 8 ఏళ్లలో సొంత గాలి మోటర్ కొన్నాడు, సొంత హెలికాప్టర్ కొన్నాడు. పార్టీ అకౌంట్ లో భాజపా వైట్ మనీ 8,50,000 రూపాయలు చెప్పి 8,50,000 రూపాయలు ఇలా వాళ్ళ బ్యాంక్ కొన్నాడు. ఇన్ని 1,000,000 కోట్ల రూపాయలు ఎవరి కడుపు కొట్టి సంపాదించావు, ఎవరి 100 కోట్లు సంపాదించావు? తెలంగాణ వచ్చిన తర్వాత ప్రజలు బాగుపడలే, నీ కుటుంబం బాగుపడ్డది గుర్తుపెట్టుకో. నీ కుటుంబం బాగుపడి ప్రజల ఆస్తులు పెరగలే, నీ కుటుంబం ఆస్తి పెరిగింది, నీ పార్టీ ఆస్తి పెరిగింది. గాడ్ అప్పు సంతులతో ఇవాళ మమ్మల్ని ఒడగొట్ట ప్రయత్నం చేసి ధర్మాన్ని న్యాయాన్ని నాలాంటి పేదల బంధువులకే ప్రయత్నం చేస్తావు, దీన్ని సాగనిద్దామా, దీన్ని మమ్మల్ని కాపాడుకుంటున్నాం సాగు. నా ఉదయభావంలో 6 నెలల కాలం పాటు రాశి రంపాలు పెట్టిండు, చేపలు తాకిన రాకేడు, 1,000,000 కోట్ల రూపాయలు ఖర్చు పెట్టిండు, 8 లాయర్లు ఇక్కడ పంచిండో, ఎంత మందిని బెదిరించిందో, 8 చేసినా కూడా నేను నా భార్యతో కలిసి 6 నెలలు ఎన్ని వినం వాళ్ళ బిడ్డగా నిన్ను మనం ఆచరించి కేసీఆర్ నీ డబ్బు సంతులు మద్యం తీసాలో నీ దబాయింపులు చెల్లెలు కొడుకోవాలని చెప్పి ధర్మాన్ని కాపాడు చెప్ప చెల్లి పంపించింది. ఇవాళ మరొకసారి ఈ మునుగోలు కూడా ఇవాళ మన ముందు గొప్ప బాధ్యతలు 4 కోట్ల తెలంగాణ ప్రజలకు మీ వైపు ఎదురు చూస్తున్నారు. మనం ఏం జరగబోతుంది మునుగోలు? ఒకనాడు నా మునుగోడు అట్టశ్రేణి మునుగోడు, ఇవాళ నా మునుగోడు ప్రపంచ చిత్తపటం మీద ప్రతి నిత్యం టీవీలలో మునుగోడు, పేపర్లలో మునుగోడు, ఏం కాబోతుంది మునుగోడు అని చెప్పి చూస్తున్నారు. ఈ మునుగోడులో ఇద్దరు కేసీఆర్ నీకు టక్కు టమాల విద్య నడవాలి కదా, మాకు అన్ని విషయాలు తెలుసు, నిన్ను ఒడగడితేనే నా తెలంగాణ శ్రీరామ రక్షణ పద్ధతులు కూడా ఖచ్చితంగా మీరు ఇంతమంది రక్షణ చెప్పినట్టుగా రాజగోపాల్ రెడ్డి ఎవరికి అన్యాయం చెప్పిట కాదు. ఆయన అంతకుముందు ఓడిపోయిన ఎమ్మెల్యే ఏం చేశారో అవన్నీ మీ కళ్ళ ముందు కథలు కథలుగా వింటూ ఉన్నాం మేము. ఈ ఆయన గురించి మేము కామెంట్ చేస్తే చిరగైపోతుంది, కానీ ఎవరికి అన్యాయం చేయదు బిడ్డ, ఆపదలో ఉండే ఆదుకునే బిడ్డ, ధైర్యంగా మన కోసం కొట్లాడే బిడ్డ, అసెంబ్లీ సాక్షిగా ముఖ్యమంత్రి గారి సమక్షంలో ఇది మీ ప్రభుత్వం దేపి ప్రభుత్వం అని చెప్పి అన్న ఏకైక బిడ్డ రాజగోపాల్ కాబట్టి రాజగోపాల్ గారిని మంచి మేయర్తో గెలిపించి ఆశీర్వదించాలని చెప్పుకుంటూ నాకు మళ్ళీ ఇంకా వేరే 2 మీటింగ్లు కాబట్టి నాకు పరిమితి చేస్తారని చెప్పి ఆశ తెలియకుండా జయ తెలంగాణ.